안녕하세요, 저 별개입니다. 네, 저희가 오늘은 집을 지을 건데요. 한번 집을 지을게요. 엔더맨 씨, 오늘 빨리 줍시다. 알겠습니다. 목소리 끊길 수가 있어요. 지금은 방송 시간. 엔더맨 씨, 한마디 좀 해주시면 안 될까요? 모닥불 만들자. 모닥불, 오케이. 어디 있습니까? 아, 저 있군요. 모닥불 만들고. 모닥불, 이걸로 해야지. 됐다. 모닥불 움직이자. 엄마. 모닥불 움직일 수도 있다. 모닥불 움직이고 있습니다. 네, 움직이고 있는 걸 봤죠. 글라울 보시면 뒤로 가더라도 요만큼 확실히 가고 있는 게 보이죠? 또 요만큼 자리가 남았습니다. 네. 움직이는 모닥불. 네. 일단은 여기다가 불을 붙일 건데요. 나는 승선했어요. 나왔어요. 나왔어. 불을 질러 보도록 하죠. 네. 네. 잠깐만, 방송만 조금 하고요. 짠. 이게 나머지는 저 혼자서 진행하겠습니다. 네, 지금 이렇게 다시 보트템으로 돌아왔습니다. 네, 네, 이제 방송 종료.